హాయ్ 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 నమస్తే అందరు మంచిగా ఉన్నా ఇగో మా క్వశ్చన్ బ్యాంక్కి థ్రోట్ ఇన్ఫెక్షన్ అయిందని మిరియాల చారు వేయమన్నాడు. అట్లని దగ్గున్నప్పుడు చింతపండు తినడానికి ఇష్టపడాడు. చింతపండు లేకుండా మిరియాల చారు ఎట్లా చేయన్నో ఏముంది, చింతపండు అవాయిడ్ చేసి టమాటాలు కొంచెం ఎక్కువ వేసుకొని మిరియాలు కొంచెం తక్కువ వేసుకునే దానికంటే ఘాటు ఎక్కువ ఇష్టం లేని వాళ్ళకు, మళ్ళీ చింతపండు కొంతమందికి పడని వాళ్ళకి ఇది ఇట్లా ట్రై చేయండి. అట్లనే లైట్గా ఆమ్చూర్ పౌడర్ వేసుకొని మరిగించుకొని వేడివేడి అన్నంలో తింటే సూపర్ ఉంటుంది. సరే సబ్స్క్రైబ్ చేసుకోండి. సరే మరి పైలం